สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยวันที่ 1 ที่ผ่านมาค่ะพี่น้อง ประวัติของ อ.ปอยเปตค่ะ อ.ปอยเปต รัฐบาลไทยออกสามตัว 252 ค่ะ ล่าง 22 ของเพิ่นเข้าไป 2 แล้วค่ะ เข้าไป 2 อยู่ เอา คือบ่มาร์กสีให้เพิ่นล่ะเจ๊ตา วันที่ 1 ค่ะ รัฐบาลไทยของ อ.ปอยเปต มาตามต่อ เพิ่นเข้าไป 2 เนาะค่ะ วงกลมให้ เด่นให้ เด็ดให้โตเดียว รัฐบาลไทยวิ่งรูด 2 เข้าไป 2 บน 2 ล่าง พี่น้องเอฟซีของ อ.ปอยเปต มาตามต่อรัฐบาลไทยของเพิ่นวันที่ 16 ธันวาเนาะค่ะ ของ อ.ปอยเปต เอฟซีเตรียมแคปหน้าจอค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เบิ่งพระเอกเพิ่นให้มาพี่น้อง วิ่งล่าง 5 ตัวเดียว สองหางค่ะ เพิ่นให้ 75 65 อ้าว จับตามอง รัฐบาลไทยมีเวลาหลายมื้อค่ะ เอฟซีของ อ.ปอยเปต ไปหยิบจับลอตเตอรี่กันได้ เป็นตาชม เป็นตาดู เป็นตาฟัง 75 65 สองหางค่ะ ลอตเตอรี่ไปจับไว้พี่น้อง รัฐบาลไทยหยิบจับลอตเตอรี่กันไว้ บ่หลายหาง มีแค่สองหาง พระเอก อ.ปอยเปต ให้มา ของเพิ่นเข้าไปเนาะ อัน 2 นั่นเนาะพี่น้องเนาะ วิ่งรูด งวดนี้ 5 เด้อค่ะ งวดนี้ 5 หัวเราะวันละนิดจิตแจ่มใสเนาะพี่น้องเนาะ ว่าจั่งใด อ.ปอยเปต เจ้า รัฐบาลไทยค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปต แล้วก็เอฟซีที่เข้ามาเนาะค่ะ รับชมรับฟังในช่องของเจ๊ตานะ จับตามอง เอา มาไปต่อค่ะ เป็นของไผ รัฐบาลไทยค่ะ คลิปนี้ สี่เซียนดังค่ะพี่น้อง สี่เซียนดัง อ.ปอยเปต ลุงส่ง ดาดาพารวย อ.สมใจค่ะ สี่เซียนสี่ท่านค่ะ ชอบของผู้ใดถ้าจัดของผู้นั้นแคปหน้าจอเนาะค่ะ รัฐบาลไทยชอบของไผ แคปหน้าจอไปลุ้นกันใหม่ไปต่อเนาะค่ะ วันที่ 16 ดาดาพารวยคนสวยในช่องก็หลุดไปค่ะ หลุดอยู่ 252 บนสามตัวค่ะ ล่าง 22 ดาดาพารวยวันที่ 1 ที่ผ่านมาเนาะค่ะ ประวัติของเพิ่นรัฐบาลไทย กราบขอโทษขออภัยเอฟซีค่ะ แทนดาดาพารวยคนสวยในช่องเนาะค่ะ แนวทางเพิ่นบ่เข้าเนาะ หลุดไปก็บ่เป็นหยังค่ะ เจ๊ตาก็เป็นกำลังใจให้คือเก่า รวมทั้งเอฟซีค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะค่ะพี่น้อง บ่เป็นหยัง หลุดวันที่ 1 วันที่ 16 ไปต่อมาพิจารณาใหม่ค่ะ มีอีกเวลาหลายมื้อ ได้พิจารณาแนมๆ ซ่อมๆ หลายมื้อค่ะ รัฐบาลไทย มื้อนี้วันที่ 6 เจ๊ตาลงให้ไปก่อนหลายมื้อค่ะ ทยอยลงไปเรื่อยๆ ของหลายๆ เซียนเนาะค่ะ รัฐบาลไทยเนาะ ดาดาพารวยคนสวยในช่องค่ะ วิ่งเพิ่นให้มา 6 กับ 7 สองหางคือเก่าค่ะ กลับมาให้เรียบร้อย 67 76 45 54 สามตัวค่ะ สองหาง 567 645 วิ่งรูดเด่นท่อกันค่ะ วงกลมเด่นเท่ากัน เน้นสองหางท่อกันค่ะ 67 45 สามตัวสองหางกับ 567 645 ค่ะ ไผจะตามต่อกับดาดาคนสวยในช่องกะแคปหน้าจอค่ะ พิจารณา มีเวลาหลายมื้อค่ะ หยิบจับลอตเตอรี่กันไว้ พิจารณาไว้เนาะ ดาดาพารวยคนสวยในช่องค่ะ รัฐบาลไทยเนาะ กราบขอบคุณดาดาพารวยค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ ให้มาตลอด กราบขอบพระคุณหลายๆ ค่ะ คนสวยในช่อง เอาต่อไปค่ะ ต่อไป ลุงส่งเนาะค่ะ แนวทางของลุงส่ง รัฐบาลไทยเนาะค่ะ ของลุงส่งก็หลุดไป เจ๊ตาเป็นกำลังแรงใจให้ค่ะ ก็บ่เป็นหยังเนาะ แนวทางมีเข้ามีหลุด เป็นกำลังใจให้กันคือเก่าค่ะ สามตัวรัฐบาลไทย 252 ล่าง 22 ค่ะ วันที่ 1 ประวัติของลุงส่งที่ผ่านมาค่ะ วันที่ 1 ธันวา หลุดไป เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ เฮาก็มาไปตามใหม่ไปต่อวันที่ 16 เนาะค่ะ 16 ธันวา รัฐบาลไทยของลุงส่งค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาให้วางทางช่องอยู่ตลอดเนาะค่ะ สำหรับแนวทางกราบขอบพระคุณเป็นอย่างสูงค่ะ ลุงส่งค่ะ วิ่งบนล่างรัฐบาลไทย 3 กับ 5 บนล่างทั้ง 3 ทั้ง 5 เนาะค่ะ สองตัวหกหางค่ะ 03 33 35 05 54 57 ค่ะ สามตัวค่ะ สี่หาง 503 533 435 357 ค่ะ วิ่งรูดบนล่างเพิ่นเด่น 5 เด่น 3 ตัวเดียวเด้อค่ะ เด่น 3 ตัวเดียว รอง 5 สองตัวนี่สี่หางค่ะ เพิ่นเด่นเน้นให้ เน้นที่ 03 33 35 57 ค่ะ เน้นให้สี่หางค่ะ สามตัวในสี่หางเท่ากันค่ะพี่น้อง สี่หางเด่นท่อกัน แคปหน้าจอค่ะ ใครจะไปต่อกับลุงส่งรัฐบาลไทยวันที่ 16 ธันวาค่ะ เป็นเดือนสุดท้ายของปีเนาะ ของไทยเนาะพี่น้อง เป็นเดือนสุดท้ายของปี ปี 68 เนาะ เดือนสุดท้ายของปี เอามาไปต่อค่ะ เป็นของใครต่อไป อ.สมใจค่ะ อ.สมใจก็หลุดไปค่ะ รัฐบาลไทย 252 บนสามตัวค่ะ ล่าง 22 โอ้ เพิ่นเข้าไปอยู่พี่น้อง 252 รัฐบาลไทย อ.สมใจ เข้าไปอยู่เด้อค่ะ ของ อ.สมใจ แป๊บหนึ่ง อ.สมใจค่ะ มาไปต่อของเพิ่นเข้าอยู่ค่ะพี่น้อง เข้าไป 25 52 เนาะ 52 บนค่ะ สองตัวของเพิ่น 25 ตัวเน้นตัวเจาะเลยค่ะพี่น้อง วิ่งรูดเข้าไปตัวหนึ่ง ตัวเน้นตัวเจาะของ อ.สมใจ รัฐบาลไทยค่ะ รัฐบาลไทย ใครจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ ประวัติของ อ.สมใจ วันที่ 1 ที่ผ่านมาเนาะค่ะ วันที่ 1 ธันวาเพิ่นเข้าไปอยู่เด้อค่ะ รัฐบาลไทย นี่ก็จะเป็นวันที่ 16 เนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ มาไปต่อค่ะ FC อ.สมใจ ชอบก็จัด ขัดก็ผ่าน ถ้าชอบแนวทางของ อ.สมใจ ก็เตรียมแคปหน้าจอไปลุ้นต่อวันที่ 16 ค่ะ ไปลุ้นต่อวันที่ 16 ธันวา วิ่งรูด อ.สมใจให้มาค่ะ 6 กับ 3 สองตัว 61 60 35 36 สามตัวค่ะ 635 360 เตรียมแคปหน้าจอเด้อค่ะ อ.สมใจเนาะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 6 กับ 3 เด่นเท่ากัน วงกลมให้เน้นสองตัวสองหางค่ะ 60 35 สามตัวเน้นหางเดียวค่ะ 635 แคปหน้าจอค่ะ ใครจะไปต่อกับ อ.สมใจเนาะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ อย่าลืมกดกระดิ่งแจ้งเตือนไว้เด้อค่ะ กดกระดิ่งแจ้งเตือน ถ้าชอบคลิป ชอบแนวทางในช่องของเจ๊ตาเนาะ ถ้าชอบก็กดกระดิ่งแจ้งเตือนไว้ค่ะ จะได้บ่พลาดคลิปที่เจ๊ตาลงไปเนาะ ลงปุ๊บจะได้เห็นปั๊บเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับรัฐบาลไทยวันที่ 16 ธันวาเนาะค่ะ อีกหลายมื้ออยู่ค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ